మనుషుల్ని చంపుతారా? ఎంత ఒళ్ళు కొవ్వు కొవ్వెక్కితే చేస్తారు. జగన్మోహన్ రెడ్డి చూపించపోయారా ఈ మగతనం తీసుకెళ్లి? మీరు ఆ రోజున 5 ఏళ్లు జగన్ తో పోరాడిపోయారా మీరందరూ కలిసి? కాపులు మీ ఎందుకు వచ్చి నిలబడ్డాం? కళ్యాణ్ చెప్పిన మాట గౌరవించి, మిమ్మల్ని గౌరవించి, మీ పార్టీకి మేము ఒక అవకాశం ఇస్తే మీరు మా కులాన్ని మీ కక్ష సాధింపిద్దా? మిమ్మల్ని గెలిపించిన ప్రతిసారి మీ చేత మేము మర్డర్లు చేయించుకోవాలా? మా కాపుల్ని మా వాళ్ళు బలిపశులు చేయాలా? అంటే మన జగన్మోహన్ రెడ్డితో గొడవలు పడి బలిపశులు మేమే అవ్వాలా? లోకల్ బాడీ ఎలక్షన్స్ వదిలేసి పారిపోయిన వాళ్ళు మీరు చేయలేక వాటితో ఇప్పటి మిమ్మల్ని నిలబెట్టి, మిమ్మల్ని గెలిపించి, మిమ్మల్ని మేము నిలబెడితే మీరు మమ్మల్ని గెలిచిన ప్రతిసారి మమ్మల్ని కాపుల్ని టార్గెట్ చేసి చంపుతారా? అంటే ఒక కమ్మ సామాజిక వర్గం వాడు 3 మనుషుల్ని ఫార్చ్యూనర్తో గుద్ది చంపాలని చెప్పి చూశాడని చెప్పనంటే మీ ప్రభుత్వం ఉందని ధైర్యమేగా? ఎలాగో తప్పించుకుంటామనే ధైర్యంతోనే ఇంత పని చేసింది. పట్టపగలు మనుషులు గుద్ది చంపుతారా? ఇలాంటి పనులు చూస్తున్నాము. రేపు రాబోయే రోజుల్లో మీకు ఎట్లా మూల్యం చెల్లించుకోవాలో మీరు చెల్లించుకుంటారు.